Hello friends, welcome back to our channel Bultu Vlogs. ఈ రోజు మనకి తాడిపత్రి దగ్గర ఉన్న బెలూన్ కేవ్స్కి వచ్చామండి. ఈరోజు మనం వీడియోలో బెలూన్ కేవ్స్ గురించి చూసుకుందాము. అసలు బెస్ట్ ఎక్స్పీరియన్స్ నేనైతే తీసుకుంటాను. రండి మొత్తం ఒకసారి వెళ్ళి చూసుకుందాం రండి ఎలా ఉంటుంది ఏంటి అన్నది. హియర్ ద జర్నీ స్టార్ట్స్ ఇన్ టు ద కేవ్స్. దారి ఉంది, వెళ్దాం రండి. బ్రీతింగ్ ఇష్యూస్ ఉన్న వాళ్ళు రాకపోవడమే మంచిది, ఎందుకంటే ఇక్కడ కొంచెం ఇదండి బెలూమ్ కేవ్స్ ఎంట్రన్స్ ఇలా ఉంటుంది. మన రోడ్డు ముందరే ఉంటుంది, రోడ్డుకే ఉంటుంది బెలూమ్ కేవ్స్. ఒకసారి ఇది ఎంట్రన్స్ చెక్ చేయండి. ఇంకా లోపల ఎట్లా ఉంటుంది ఏంటన్నది చూసుకుందాం రండి. మనం ఇప్పుడు శాంతమూర్తి బుద్ధుడి విగ్రహం చూసుకుందామండి. ఒకసారి రండి చూపిస్తాను మీకు. ఇదిగోండి శాంతమూర్తి విగ్రహం చూడండి దగ్గర నుండి ఎంత ఉందో. ఇది మినిమం 50 అడుగులు ఉంటుందండి. ఈ విగ్రహం మినిమం 50 అడుగులు. ఎంత పెద్దగా ఉంది చూడండి విగ్రహం ఒకసారి. విగ్రహం ముందంతా ఇలా ఉంటుంది. ఇప్పుడే మనం అక్కడ శాంతమూర్తి బుద్ధుడి విగ్రహం చూసుకున్నాం కదండి, చూసుకొని వెళ్తున్నాము. అదే యాక్చువల్గా అలా వెళ్ళాలి మనం గుహలకి, అటువైపు వెళ్ళాలి. అక్కడ మనకు కౌంటర్ ఉంటుంది, ఆ కౌంటర్లో టికెట్ తీసుకొని అక్కడ నుండి వెళ్ళాల్సి ఉంటుంది మనం. నేను డైరెక్ట్ మరి మీకు అక్కడ కౌంటర్ దగ్గరికి వెళ్ళి ఆ టికెట్ ఫేర్ ఎంత ఉంది పర్ హెడ్ ఒకసారి చూసి మీకు ఇన్ఫామ్ చేస్తాను. ఈ చుట్టుపక్కలంతా ఇలా ఉంటుంది. చెట్లు అన్నీ బాగున్నాయండి ఇక్కడ, చాలా బాగుంది. బాగా మెయింటైన్ చేస్తున్నారు మన ఏపీ స్టేట్ గవర్నమెంట్ వాళ్ళు. వెళ్దాం ఇంకా లోపలికి. కేవ్స్లోకి ఎంటర్ అయినప్పుడు ఇంకా వాటి స్టోరీ అదంతా కూడా తెలుసుకుందాం. అసలు ఎలా ఫామ్ అయ్యాయి, ఎప్పుడు ఫామ్ అయ్యాయి అన్నీ కూడా తెలుసుకుందాం ఆ కేవ్స్ అన్నీ. ఇక్కడే మనకి క్యాంటీన్లు ఉన్నాయి. ఇక్కడ ఒక క్యాంటీన్ ఉంది, అక్కడ కూడా ఏదో క్యాంటీన్ లాగే ఉంది. ముందుకెళ్తే అక్కడ ఆఫీస్ లాగా అదే కౌంటర్ ఉంటుంది, అక్కడ టికెట్స్ తీసుకోవాల్సి ఉంటుంది మనం. టికెట్ పర్ హెడ్ 65 రూపీస్ అండి మనకి. పర్ హెడ్ 65 రూపీస్ టికెట్ తీసుకొని మనం లోపలికి వెళ్ళాల్సి ఉంటుంది. ఇదిగోండి చిన్న చిన్న క్యాంటీన్స్ ఉన్నాయి. ఇక్కడ ఒక క్యాంటీన్, అక్కడ ఒక క్యాంటీన్, అక్కడ ఏదో సిట్అవుట్ లాగా ఉంది అక్కడ, అది సిట్అవుట్ బాగుంది. ఇక్కడ అంతా గ్రీనరీ, చెట్లు బాగున్నాయి.
బాగా ప్రశాంతంగా ఉండొచ్చు, ఇక్కడ బాగా ఎంజాయ్ చేయొచ్చు. ఇక్కడ టికెట్ కౌంటర్, ఇక్కడ టికెట్ తీసుకుంటాం మనం. చిన్నపిల్లలకైతే 45 రూపీస్, పెద్దలకైతే 65 రూపీస్ టికెట్ తీసుకొని ఇట్లా వెళ్ళాల్సి ఉంటుంది. ఇట్లా వెళ్ళిపోవాలి మనం. ఇదిగోండి వే టు కేవ్స్ ఎంట్రన్స్. ఇక్కడ వెళ్తున్నాం, ఇక్కడ నుండి వెళ్తున్నాం ఇప్పుడు. గుహకు ఎంట్రన్స్ ఇది. Here the journey starts into the caves. ఇక్కడ ఏదో గేబర్ హాల్ అంటే, ఇది గేబర్ హాల్ అంటండి ఇది. నెక్స్ట్ ఇంక ఇప్పటి నుండి ఇక్కడ మొత్తం కొంచెం చీకటి ఉంటుంది, లైటింగ్ అంతా తగ్గిపోయింది. గుహ లోపలికి జస్ట్ ఎంటర్ అయ్యామంతే. జస్ట్ ఎంటర్ అయ్యి ఒక 20 మీటర్స్ లోపలికి వచ్చాము, అప్పుడే చెమటలు ఫుల్గా. భారీ వేడిగా ఉంది ఇక్కడ. బాగానే వచ్చినారు. ఇవాళ ఫ్రైడే యాక్చువల్గా, రేపు సాటర్డే సండేస్ ఇంకా ఎక్కువ ఉంటారు జనాలు. వీకెండ్స్ కదా, బాగా ఎక్కువ రావచ్చు. ఒక్కసారి ఇక్కడ చెక్ చేయండి. ఈ లైటింగ్ సెట్టింగ్స్ అంతా చూస్తుంటే ఏదో అదేమంటారు, పాతాళ భైరవి సినిమాలో ఉన్నట్టుంది. నిజంగా అలాగే ఉన్నాయి గుహలు. ఇక్కడ ముందు చూసుకున్నాడు వాళ్ళు బాగా. అసలు బెలూమ్ కేవ్స్ అంటే వింటా ఉన్నాను కానీ ఏమనుకున్నాను, అసలు ఎక్స్ట్రాడినరీ అండి. నిజంగా చాలా బాగున్నాయి. వావ్, ఈ లైటింగ్ అరేంజ్మెంట్స్ అన్నీ కూడా చాలా బాగున్నాయి. అసలు చీకటి లేకుండా బాగా అరేంజ్ చేశారు. లైట్స్ అన్నీ కూడా బాగా అరేంజ్ చేశారు నిజంగా. అప్పుడే చెమటలతో తడిచిపోతున్నాం ఇక్కడ. జస్ట్ ఎంటర్ అయ్యి 5 మినిట్స్ కూడా అవ్వలేదు మేము. ఒకసారి చూడండి మా అవతారం, చూడండి ఎలా ఉందో. ఫుల్గా చెమటలతో అయిపోయింది. ఇదేదో చలపతి రెడ్డి హాల్ అంటండి, చలపతి రెడ్డి హాల్. బహుశా ఇదే ఉంటుంది. ఈ కలర్ఫుల్ లైటింగ్స్తో బాగా అట్రాక్టివ్గా ఉన్నాయి ఈ స్పాట్లు అండి. నిజంగా బాగా డెవలప్ చేశారు. ఈ లైట్స్ లేకపోతే అంత అనిపించదు, కానీ మనకి ఈ కలర్ఫుల్ లైట్స్ అన్నీ ఉండడం వల్ల చాలా బాగుంది. అందరూ విజిట్ చేయాల్సిన ప్లేసెస్ అండి నిజంగా ఇవి, ఈ బెలూమ్ కేవ్స్. జస్ట్ మేము ఎంటర్ అయ్యాము అప్పుడే మాకు అసలు
చాలా బాగా నచ్చేది, ఈ ఏరియా అంతా బాగా నచ్చింది. ఇంకా పైకి ఎక్కుతున్నాము, ఇంకా పైకి వెళ్తున్నాము. ఇక్కడ మెట్లు ఉన్నాయి. తర్వాత ఇంకా ఏమేమి ఉన్నాయో కూడా చూద్దాం ఒకసారి. ఇక్కడ జనాలు కూడా బాగానే ఉన్నారు. చూడాల్సిన ప్లేస్ కదా ఇది. టూరిజం, ఏపీ టూరిజం డిపార్ట్మెంట్ వాళ్ళు మెయింటైన్ చేస్తున్నారు ఇది కూడా. వీడు చూడండి ఒకసారి. అసలు ఈ కేవ్స్ ఎలా ఫామ్ అయ్యాయి అంటే కొన్ని వందల ఏళ్ళ సంవత్సరాల కిందట ఇక్కడంతా వాటర్ ఫ్లో అయ్యేదండి. చిత్రావతి నది అని ఫ్లో అయ్యేది. ఆ రివర్ ఫ్లో అవడం వల్ల అది కంటిన్యూస్గా ఆల్మోస్ట్ థౌజండ్స్ ఆఫ్ ఇయర్స్ ఫ్లో అయింది కదా. అలా ఫ్లో అవడం వల్ల ఇక్కడంతా మొత్తం వాటర్ అన్నది మొత్తం ఇక్కడంతా ఒక కోసేసినాయి అనమాట. ఆ వాటర్ ఇక్కడంతా కోసేసి ఇలా ఏర్పడ్డాయి. ఈ కేవ్స్ అన్నీ ఇలా ఏర్పడ్డాయి అనమాట. ఈ గుహల్లో వేడికి తట్టుకోలేకపోతున్నాం కదా, అందుకని ఇక్కడ ఒక ఫ్యాన్ ఉంది. అప్పుడప్పుడు ఇట్లా ఫ్యాన్లు వస్తూ ఉన్నాయి మధ్యలో. ఇది బెస్ట్ థింగ్ అనాలి నిజంగా. ఇక్కడ ఏదో ఉంది. ఇక్కడ ఇది ఏదో ఏదో చూద్దాం, వెళ్దాం అక్కడికి. ఒకసారి చూడండి, ఇది ఏంటన్నది కూడా తెలియదు. జస్ట్ లోపలికి ప్లేస్ ఉంది, లోపలికి దారి కూడా ఉన్నట్టుంది. కానీ మనం ముందుకు వెళ్ళలేము, లోపలికి వెళ్ళలేము. ఈ స్ట్రక్చర్ ఒకసారి చూడండి, స్టోన్. ఇదంతా కూడా మన వాటర్లో ఈ సాల్ట్స్ అన్నీ ఉంటాయి కదా, ఆ వాటర్లో సాల్ట్స్ వల్ల ఇలా ఫామ్ అయిపోయాయి చూడండి. ఇదంతా స్ట్రక్చర్ ఒకసారి అబ్జర్వ్ చేయండి ఒకసారి. ఇంకా లోపలికి ఇలాగే చాలా ఉన్నాయి. ఇక్కడ ఇట్లాంటి స్ట్రక్చర్స్ అని చాలా ఉన్నాయి చూడండి ఒకసారి. ఒకసారి చెక్ చేయండి, మొత్తం చూడండి ఒకసారి. ఒకసారి జనాలు చూడండి, ఇప్పుడిప్పుడే మొదలయ్యారు జనాలు, చాలా మంది ఉన్నారు. అంత ఫ్యామిలీస్ వస్తున్నాయి ఇక్కడికి. ఇంకోటి చాలా మంది ఫారినర్స్ కూడా వస్తారండి ఇక్కడికి. చూడడానికి అయితే చాలా బాగుంది. కాకపోతే ఈ సమ్మర్లో వచ్చాం కదా మనం, సమ్మర్లో కొంచెం వేడికి తట్టుకోవాలి, తప్పదు. కింద విధం ఇంకా ఇక్కడేమో ఉన్నాయి చూడడానికి. ఇది ఊడల మర్రి మంటపానికి దారంట ఇది. ఒకసారి చూద్దాం ఊడల మర్రి అంటే అక్కడ ఏముంటాయి ఏంటనేది ఒకసారి చెక్ చేద్దాం. ఉందండి ఇది దారి, నేరోగా ఉంది ఇదంతా. ఇప్పటిదాకా మీకు కనిపిస్తుంది, ఇక్కడంతా వెట్ ఉంది చూడండి. కనిపిస్తుంది అంటే కూడా ఒకప్పుడు వాటర్ వల్ల ఫామ్ అయింది చూడండి. కాళ్ళకి అతుక్కుంటుంది చూడండి, బంకమట్టి. ఒక్కసారి ఇది మొత్తం చూడండి, ఒకసారి గమనించండి. ఆల్రెడీ కనిపిస్తుంది. సెకండ్ లార్జెస్ట్ కేవ్స్ అన్నమాట ఇది మనకి. ఫస్ట్ది ఇక్కడ మనకి ఒకసారి ఫ్లోర్ ఒకసారి అబ్జర్వ్ చేయండి. అందుకని మనం చాలా కేర్ఫుల్గా ఉండాలి, లేదంటే మన తలకి. ఇక్కడ కూడా ఏదో ఉంది, ఒకసారి చూద్దాం. చల్లగా కనిపిస్తుంది, మరి ఎందుకు కనిపిస్తుందో తెలియదు. జాగ్రత్తగా ఇది చూడండి, దారి ఎంత ఉందో అసలు పట్టట్లేదు. చూడండి మా పరిస్థితి చూడండి, చూడండి ఎక్కడ చూసినా మనకి అట్లాగే కనిపిస్తున్నాయి.